공놀이하고 밥 먹고 오리장갑 먹고 마사지 받고. 아니 옛날 영상 보니까 내가 이렇게 만져주면 저렇게 안 하는데 옛날부터 자기가 만져주면 이렇게 하더라. 진짜 편한가 봐. 예전에 목욕시키고 드라이기로 말려줄 때 그때도 이러고 있더라고. 그래? 잊어버렸었는데 영상 보니까 진짜 우리 집에선 찰리 없으면 안 돼. 그치? 어? 진짜 찰리가 아프면은 우리 집이 암흑이야. 아, 진짜 어떻게 이런 애가 우리 집에 있어. 너무 귀여워, 정말. 너무 귀여워. 캐릭터 같아. 아, 그거 하지 말고 백을 그래. 봐. 기분 상했다. 수염 만져가지고. 알았어. 형아 떼찌 해버려, 찰리야. 어? 기분 나빴어. 마사지 받고 싶은데. 이거 봐. 찰리야, 마사지 더 받아?